200년 넘은 이게 말이 됩니까 지금? 200년 넘은 독일 전통 가옥에 별채에 바가 있습니다. 이 벽난로 좀 보세요. 술의 종류별로 뭐 다 있어요. 네. 색깔이 너무 예뻐요. 와. 안녕하세요. 안녕하세요. 우리 회장님께서 전통 독일 아침 식사를 준비해 주신다고 하셔가지고 구경하러 왔습니다. 저도 또 일손을 거들기 위해서. 아, 이렇게 제가 한번 해봐도 될까요? 네, 돼요. 네. 이렇게 돌려가 꽃을 만들어 갖고. 아, 꽃을 만들어요? 네, 오, 진짜 꽃이 만들어지네. 저는 꽃이 잘 안 만들어지네요. 아, 됐어, 떼. 아 이렇게 응. 꽃 됐네. 됐다. 응, 그래. 맛은 별론데. 꽃 됐다. 응. 그러면 저기 테이블에 갖다 놓을까요? 예, 예. 알겠습니다. 이쪽으로 와보세요. 테이블이 아니, 여기 아직 그 독일엔 해가 뜨기 전이거든요. 그래서 이렇게 초를 켜놓고 아침 식사 준비를 하는데 여기 음식들이 있어요. 네. 오늘은 전통 독일식 아침 식사를 할 예정입니다. 우와, 진짜 먹음직스러워요. 신난다. 아니, 벌써 이 상에 놓을 데가 없는디? 와. 이걸 키브 찍었어야 되네. 와. 이거 설명 좀 해주세요. 자, 신선한 토마토, 오이, 이거를 꼭 드시더라고요, 독일 분들은. 그리고 여기 각종 그 살라미, 햄 종류. 요거는 훈제 햄, 요거는 끓인 햄, 이거는 살라미에 피스타치오가 박힌 거고요. 이거는 우리 오리지널 살라미 많이 먹는 그런 것들입니다. 그리고 요거는 프랑스 치즈인데 지방의 함량이 60%가 제일 맛있다고 해요. 그래서 특별히 프랑스 치즈. 그리고 여기는 토마토와 모짜렐라. 이건 한국에서도 많이 보죠. 여기 신선한 과일, 그리고 요거트까지. 이것도 가져가야죠. 네. 와, 이제 한국말로 이것은 상다리가 부러진다. 피디님 좀 도와주셔야 될 것 같아요. 불을 좀 켜고. 네. 불을 이제 끄지 말아야 될 것 같아. 여기 안 쓸 때 불을 다 끄시더라고요. 아, 정말? 빵 이 사이드에 놓으시면 될 것 같아요. 네. 빵이랑 치즈를 사이드에. 사이드에 오케이. 놓을 데가 없어요. 이건 아무래도 잘라서 주셔야 될 것 같으니까. 아니야, 자기네들이 잘라 먹는 거. 아, 자기네들이. 이거는 잼 내가 만든 거. 오, 회장님께서 무슨 잼이에요? 복분자잼. 복분자? 뭔가 친숙한 소재인데요? 그래요, 복분자. 여기 하멜에서 자란 거. 여기 우리 정원에서 따. 정원도 있어요? 우리 정원이 얼마나 큰다고. 이따 구경해봐야겠다. 다 됐나? 네, 회장님, 이 치즈는 또 어떤 종류인지. 예. 예. 이거는 홀란드. 홀란드. 홀란드 치즈. 이것도 네덜란드? 치즈, 네덜란드 치즈고요. 이거는 우리 한국 사람이 잘 먹는 거 캄베아라고 60% 지방이 들은 프랑스제 치즈예요. 이거 아주 잘 먹어요. 이거 우리 한국 사람들이 참 좋아하는 것들. 이 중간에 들어있는 건 뭐예요? 중간에 들은 것도 치즈예요. 와우. 이건 모짜렐라. 모짜렐라. 와. 야, 이렇게 근사한 크리스마스 시즌 아침 식탁이 완성되었습니다. 와. 우와. 찍어야 돼. 여기 크리스마스 트리가 여기서부터요. 여기까지 올라가게 하나 만들어야 돼. 여기다 만드실 거예요? 네, 여기다가 그 나무, 소나무, 소나무 가서 이렇게 진짜 소나무요? 진짜 소나무, 진짜 촛불 켜고 산에서요? 산에서 진짜 스케일이 좀 다른데. 산에서 네. 직접 우리 아들이 가가지고 올라가지고 저 끝에서부터 이렇게 해. 그럼 그렇게 쓴 여기에 소나무는 이제 트리가. 나란히 심어요? 아니 버려 이거 끊어서 하니까. 진짜. 끊어서 하니까. 그거는 크리스마스 트리를 위해서 키우는 소나무들이 꽃꽂이, 있어요. 마치 꽃꽂이처럼. 예, 그렇게 있어요. 그게, 여기 그래서 그 밑에다가 이제 선물들 다 그쵸. 해놓고
24일 날 저녁에 선물 다 열어보는 거예요. 어머머머, 진짜 응. 진짜 큰 네. 1년 중에 제일 큰 행사죠? 1년 중에서 제일 큰 게 크리스마스 그거예요. 행사예요. 그 자식들 다 오고 형제들 다 오고 크게 이제 한번 하는 거지. 아, 진짜 응. 그때는 상점들이 모두 문을 닫으니까 예, 예, 예. 집안에서 가족들끼리만 예, 예. 보내야겠어요. 24일 날 오후부터 문 닫아요. 아, 그리고 26일까지 문 닫고 27일부터 다시 문을 열어요. 와, 여기 진짜 크리스마스가 정말 큰 행사기 때문에 그 초도 딱 4개 세워놓고 예, 예, 예. 그것을 또 두 개. 키는 그 순서가 있더라고요. 예, 그러니까 크리스마스 하려면 4번 일요일을 지나야 돼요. 네. 그래서 첫 번째 일요일 날 하나, 두 번째 일요일 날 두 번째, 세 번째 일요일 날 세 번째, 네 번째 일요일 날 키면은 이제 크리스마스가 오는 거야. 아, 그게 예의예요. 예의구나. 네, 그래서 4개 하면은 이제 크리스마스다 그런 야. 거예요. 그래서 크리스마스 음식 먹는 것도 특이해요. 우리 한국식으로 두탄 큰 거 있잖아요. 투탄? 저기 오리 말고 더 큰 거 있잖아요. 아 터키. 칠면조? 칠면조. 칠면조나 터키 같은 거 한 5kg 정도 되는 거. 그렇게 큰 게 있어요. 오븐에? 타조 아닙니까 타조. 네. 그래갖고 식구들 많이 먹으니까 그래갖고 특별한 음식들을 많이 해요. 아유, 안녕하세요. 안녕하세요. 잘 주무셨어요? 최고였습니다. 예, 예, 이제 앉으세요 이제. 네. 또 한 번 놀라셔야 됩니다. 아 진짜? 진짜 들어가세요. 놀랄 준비하세요. 교수님 또 한 번 놀라셔야. 신라 호텔의 그깡 코너를 가져왔습니다. 어머니 주무시지도 못하고 이거 준비하신 거 아니에요? 보세요. 주무시지도 못하고. 우와. 이게 정형적인 이제 독일 아침 독일 식사? 아침에 아니가 특별한 날만 아침에 보통 날은 시간이 없으니까 커피 한 잔에다가 그냥 빨리빨리 하고 하는데 이제 크리스마스 때라든가 손님이 온다든가 그럴 때는 정형적으로 이렇게 하는 어마어마합니다. 네, 앉으세요. 네. 하얀 게 이것도 큰 거다. 이게 벽난로야? 이 벽난로였어? 여기서 해야 돼. 아 이게 벽난로라고? 이게 병날. 이게 벤츠 한 대 값이랍니다. 불이 좀 있던데요. 여기서. 아 그쪽에서 틀고 여기는 열만 나오고 여기서 불을 때는 거야. 아 여기서 떼고 여기서 불을 때고 네. 여기는 음식 끓일 수도 있어. 오 오븐이에요? 음식 끓이고 연기 불로 빠져나가요? 여기 저 뿔쪽으로 나가. 불도 위로 해서 산타클로스 열로 들어오는 거예요? 여긴 또 그렇게 여기도 또 여기도 그 그릇 같은 데우고 뭐 데피는데. 와, 그러니까 이런 이게 비싸 그렇게 비싸. 이게 두 개잖아. 이게 하나 밑에도 하나 있고 여기도 하나 네. 있고. 벤츠가 2대 집에 있네. 저게 그냥 묻어놨네. 저기 바에 있는 것도 있잖아요. 네, 그거는 싼 거야. 그건 싼 건데 이런 거는 이거는 비싸. 진짜. 진짜. 옛날에는 여기다 나무를 떼고 했어요. 근데 너무 지저분해서 나 싫다를 갖고 저기다가 또 방을 하나 만들어 가지고 나무가 큰 나무를 갖다 놓고 그리고 기름으로도 할 수 있어. 두 겸용할 수 있는 거. 네. 나무를 안 떼면은 기름으로 난방되는 거 이거 여기도 바깥이다. 여기가 라디에이터네. 이제 보이지? 오 따뜻하다. 아 이제 해 떴어. 여기 여기가 내 타밭이야. 뒤에 텃밭. 와 여긴 바베큐. 여기 다 내 타밭. 딸기, 깻잎, 뭐 군대, 부추가 너무 잘 돼. 그리고 저쪽에 저기나 부추? 전구지? 전구지. 저쪽에 있는 건 전부 다 열매 먹는 열매들 다. 온실도 있고. 원실 거기서 키워. 저게 다 장작인가요 혹시? 예, 저거 장작 우리 남편이 다. 아 저거 장작이야. 장작 그때 있는 거. 와. 그 여름에는 우리 여기 앉아. 장작. 네. 아침 진짜 싱그럽겠다. 여기가 그릴. 여기서 또 내려다 보면 저 집이 옛날 크다. 공작 백작 했던 집이야. 이것도 우리 모닥불 여기도 모닥불 피워. 우리 캠프파이어. 그 저기 또 장작. 장작 보세요 장작. 와. 장작으로 울타리를 둘렀어. 그리고 여기는 둘이 한 우리 여기서 바베큐 해서 먹어. 네. 앉아서 둘이 있으니까 저녁으로는 바베큐 하고 가서 방송이 오늘
집이 제일 스케일이 크지 않습니까? 네. 그때 소개한 진짜 집 중에? 이 집만큼 큰 집은 못 봤어요. 지금까지. 그래서 많이 아니 회장님 그 방이 몇 개예요? 한 20개 된다는데 모르지 진짜. 말씀 된다는데 모른다고요? 오늘 안 키워봤어. 여기가 주방에서 우리는 그게 없잖아. 와. 팬트리? 우와. 이 밑에 또 하나 있고. 뭐야. 팬트리. 식료품 팬트리. 아니 그냥 팬트리. 그 밑에도 또 하나 있고. 들어가서 보죠. 이야. 아니 이건 정겨운 감자라면? 여기서 샀어. 이렇게 하는구나. 이런 것도 한 번씩 드시나 봐요. 네, 그래. 쌀 닦고. 아니 이 어마어마한 팬트리에 와서 지금 라면만 찾고 있으면 어떡해요. 지금 이런 걸 좀 봐야지. 잼. 그렇지. 날도 많지. 와 잼, 이런 잼 종류, 절임류. 이런 것들은 지금 직접 만드신 것 담가 같은데. 놓으셨어. 이거 봐라. 누룽지도? 누룽지가 내가 만들었어. 누룽지. 마음이 남잖아. 그러면 저걸 만드지. 이거는 뭐예요? 빨간색? 저기 석류? 그거 저기 무화과? 아니 저기 플럼이라고. 플럼? 자두. 자두. 색깔 이쁘다. 여기 이 네. 냉동고 한번 보여줄게. 냉동고도 있어. 말로. 이게 2개나 돼. 이렇게 많이 들어있지. 와. 아니 두 분이서 진짜 평소에 그래서 우리 남편 맨날 뭐라 그래. 둘이 사는데. 한국이랑 비슷하네요. 그렇죠. 항상 냉장고는 왜냐면은 공격 우리 대상이야. 과일 채소 같은 거 밭에서 뜯은 와. 거. 농사를 농사 지은 거. 지으시니까. 그래 내버릴 순 없잖아. 아유 그럼요. 과일도 정말 과일이야. 바깥에 딴 거. 여기서 나온 거예요? 다 나온 거. 이게 3개나 있어. 네? 여긴 대가족이 살아야 돼요. 그 나는 손님들이 많이 오니까. 이거 다 비우고 싶으시면은 연락 주세요. 네. 이거 크리스마스 때 이거 모자 다 쓰고 사진 찍어. 네. 모자 이렇게 쓰고. 박소리도 빨리 안 써요. 네. 메리 크리스마스. 메리 크리스마스. 여기서 보면 우리 집이 와, 이게 우리 집보다 더 커. 이게 어젯바. 어제 봐. 나중에 보면. 와, 들어오는 길도 너무 이쁘다. 이게 대나무 봐. 왠지 우리 남편이 대나무를 좋아해서. 대나무 심으셨어요? 그럼 심어야지. 대나무가 아주 담장 역할을 하고 있네. 응. 근데 여름에는 꽃들이 다 꽃이 너무너무 여기도 발코니도 꽃이 많고 꽃이 너무너무 많아. 모르게. 아침 인사야. 그때 모르게. 응. 안녕. 자, 이제 너무 맛있는 아침을 먹고 이 방소녀가 잔 방과 우리 일행들이 잔 방을 소개해 드리도록 하겠습니다. 여기 방이 20개가 넘게 있거든요. 집주인도 몇 개인지 잘 몰라. 방마다 지금 사이즈가 작지가 않아요. 엄청 크더라고요. 그래서 하나하나 제가 딱 3개만 소개해 드리도록 하겠습니다. 자, 일단 제가 먼저 잔 방을 보여드릴게요. 짠! 딱 들어가면 일단 전실이 있어요. 그리고 이 안쪽으로 들어오시면 이때부터 진짜 방이 펼쳐집니다. 짜자잔. 네. 엄청 크죠? 진짜 한국의 그 방과는 스케일이 좀 다른 그런 느낌? 여기에다가 이 방이 너무 이제 포근하더라고요. 이제 방바닥에는 카페트가 깔려 있고 대부분 이런 그 가구들이 다 나무로 되어 있다 보니까 훨씬 더 포근한 그런 느낌이 들었습니다. 그래서 이렇게 정말 오래된 그런 가구들과 하룻밤 이렇게 지내는 그런 느낌이 너무 좋았고 잠도 진짜 잘 잤고 그리고 이 어스름하게 들어오는 이 불빛이 이제 밤에 살짝 들어오는데 그게 또 너무 예쁘고 좋은 거예요. 마당도 예쁘고 창문을 열면 새소리가. 특이한 거는 이제 이렇게 창문에 블라인드가 달려 있는 게 저는 좀 특이했거든요. 네. 그래서 위에 달지 않아도 이것을 블라인드에 다는 게, 오, 이렇게 위로도 열리네. 자, 여기는 우리 회장님이 주무신 방이고 한국 스타일로 꾸며져 있어요. 야, 한국 보물들 여기 다 모였어. 그래서 회장님 드렸구나. 네, 자개장에 이런 것들, 와.
이거 이야, 나전 7기. 나전칠기. 어. 우리나라에서도 구하려면 엄청. 이거 요즘에는 우리나라에서 못 구해요. 옛날에는 진짜 외갓집에서 이런 거, 장롱 교체해야 되니까 버린다고 갖고 가라 그랬었는데. 아무도 안 갖고 간다고 막 그랬었는데, 지금은 이런 거 너무너무 좋아하고, 특히 독일, 베를린 이런 데 가면은 이런 걸 진짜 상징적으로. 예술품이죠. 예전에 몰랐지 진짜. 옛날엔 몰랐어. 이게 너무 아름다운 거라는 걸. 그러니까 이런 것도 어떻게 이렇게 표현하냐고요. 네, 이렇게 아름다운 독일 방이었습니다. 화장실도 커요. 들어와 보시면 손잡이도 특이해. 이렇게 제끼면 물이 나오는 구조. 그리고 여기에 이제 화장실이랑 엄청 큰 창문이 있는데 환기창이 아니죠? 가리는 게 없더라고. 여기서 샤워를 하는데 불을 끄고 할 수가 없잖아요. 켜고 하는데 아씨 밖에 안 보이니까 아까는. 안 보이기도 하고 볼 수 없게 되어 있는데 근데 조금 신경이 쓰이긴 하지만. 그쵸. 저기 까치가 볼수 저기 있겠네요. 집이 있긴 있어. 어쨌든 약간 볼 테면 봐라 이런 느낌으로. 자 이제 위층으로 올라가 볼게요. 그 옛날 전통 가옥 중에서 이렇게 3층까지 집이 있는 곳이 많지 않습니다. 야, 가족의 역사를 이렇게 다 사진으로 넣어 놓으셨네. 어느 순간 이런 것이. 어제 바텐더가 네, 어제 바텐더 롤프. 미국 여행 다녀오신 거. 진짜 멋있게 사시는 것 같아. 여기가 우리 세 분의 남자분께서 주무셨던 공간이죠? 네. 침대에 2개에 이게 끝이 아닙니다. 이쪽에 침대가 여기서 주무셨어요? 이 박공 창문 밑에서 주무셨군요. 여기 아기 침대가 또 하나 있어. 그럼 여기 하나, 둘, 셋, 넷. 4명. 와, 4명이나 잘 수가 있네. 오, 진짜 애기들이 여기 와서 뛰놀기 너무 좋은 장소입니다. 자, 이렇게 이 방 소개를 모두 마치고 이제 특별한 공간으로 모셔보도록 하겠습니다. 이 바로 옆집처럼 보이지만 이것도 우리 집이에요. 더 커. 네, 실제로는 더 커요, 면적이. 저기에 저희가 이제 어젯밤에 광란의 밤을 보낸 특별한 공간이 있는데요. 한번 가서 보여드리도록 하겠습니다. 이거 봐, 여기도 그거잖아. 똑같네. 여기도 여기는 좀 아니. 색깔이 다르게 해서. 여기도 이게 뭐야? 이거 이게 뭐야? 이것도 벽난로. 이야, 이 벽난로도 되게 멋있다. 아, 벽난로가 예술이네. 이야. 아니, 주방도 여기 더 모던한 것 같은데. 여기 새로 한 거야. 이거. 올해 거는 50년 된 거고 이것도 참 여기 펜트리 또 있다. 들어가 봐요. 이거 보면 뭐라 미치겠다. 여기 뭐요? 이렇게 가져가라고. 아, 하나. 이야, 이게 뭐예요? 인가 보다. 이게 소스. 다 그거 잼 만들어. 잼이야. 잼. 와, 대단하시다. 냉동고. 냉동고. 아, 그럼 김치는 어떻게 해서 드세요? 김치는 조그마한 또 냉장고다 그냥 아. 넣어놔. 내가 혼자 먹으니까. 와, 이거 되게 비싼 그건데? 예, 이게 인덕션인데 밑으로 빨아들이는 거. 아, 연기를 빨아들여요? 이거 되게 좋더라고. 여기서 다 우와. 먹어. 우리 그러니까 아침은 여기서 우와. 먹고 저녁은 이야. 저기서 먹고 아. 이거 냉장고도 여기 냉장고였어. 이야. 아, 여기 진짜 여기 다 새 거네요. 완전. 다 새 거다, 여기 진짜. 이거가 한 지가 5년 되고 위에 거는 50년 됐어. 야! 아, 공기 진짜 좋다. 아, 이거 문 닫아야죠. 네. 불도 꺼야지, 불. 불도 꺼야 돼. 네. 여기가 어제 파티한 곳이고 1798년도에 만들어진 집이에요. 이야. 200년이 넘었는데? 예, 226년. 어제 이랬군요. 여기 얘도 그렇고 여기가 아, 뒤에 또 뭐 있어? 이야. 정원이 아니라 여름에 이야. 이게 다 회장님 땅이에요?
이 잔디밭이 다. 어, 오! 온천? 그거 있어. 다 쓰시는 거죠? 그럼. 와우. 어머니 이거 다 태양광이네요. 그래, 대양강으로. 야. 우리 차 2개가 전기차야. 우리 남편은 낳고 전기차. 그리고 우리 쓰는 것도 그걸로 하고. 야. 집이 크니까 전기가 많이 소모되잖아. 네, 엄청 많이 소모될 것 같은데요? 우물 물이 우물. 진짜 진짜 물 있어요? 물이 올라와. 또 스프링클러. 여기에 우리 남편이 저 여기 해놨잖아. 거기에 그만한 모터화를 해가지고 여기가 조금 물이 많이 고여. 아니, 1년이 바쁘시겠어요. 그래서 네 죽으면 나 여기 안 산다 그랬어. 이거 내가 어떻게 다 관리하나? 못해. 그래. 그지. 어제 광란의 방. 이거. 아까 그 사람 가져가. 아까 그 사람 갖다 준다. 내가 들을게. 아까 그 사람. 아까 그 사람. 그래, 그거 2개 가져가. 두수님. 저는 이 전리품을 얻었습니다. 어제 장렬히 전사하고. 예. 이거는 이것까지. 이거는 그 사람. 이게 독일제 그 대꼬리라고 하죠. 대꼬리. 수리하는 장면들. 저요? 그러니까 여기 와서 한 3개월 제가 저기 회장님 밑에서 일해야겠어요. 할 일이 너무 많으시고 그러니까. 제가 봤을 때 여기 와서 이거 컨텐츠 다 체험만 해도 1년이 부족해, 1년이. 자, 이렇게 200년 된 독일의 농가주택에서 잠도 자보고 구석구석 둘러봤는데요. 여러분 어떠셨어요? 진짜 독일에 이런 숨은 매력적인 집이 있다는 게 놀랍지 않으세요? 저는 진짜 운 좋게도 이번에 우리 독일 노인의 북부 지부 회장님, 송정우 회장님 만난 덕분에 우리 순복 회장님도 만나게 됐고 이렇게 농가주택에서 하룻밤 자보는 행운까지 누렸는데요. 와, 이런 집들 독립생활에서 주거로 마음대로 구독할 수 있는 세상을 꼭 만들고 싶습니다. 여러분, 이제 저희는 에센으로 또 출발할게요. 가보시죠. 아니 옷마다 이런 걸 새겨놨어? 네. 여기도 있죠. 약간 또 어디 없어요? 양말에도 해놓은 거 아니야? 팬티도 해놨니? 보이는 데만 해요.